สวัสดีพี่น้องเอฟซีทุกท่านนะ มื้อนี้มาอัปเดตเจ้าหนองข้าวโพด คือลูกหมู ตั้งชื่อให้หนองข้าวโพด มื้อนี้พอดีมาติดตั้งระบบไฟแผงโซลาร์เซลล์ในคอกหมู ในสวนปาล์มนะ เนื่องจากบ่มีไฟนะครับ ก็เพิ่งติดตั้งเสร็จก็อัปเดตให้ได้เบิ่งกันนะ อันนี้เป็นคอกหมูนะ ที่เลี้ยงแบบง่ายๆ นะ ก็คือเป็นคอกเกิ่งหลุมเกิ่งซีเมนต์ ผมจะลาดพื้นประมาณครึ่งหนึ่งของคอกนะ โซนข้างในพุ้นเป็นปูน โซนช่วงนี้เป็นคอกดิน ซึ่งเจ้าน้องหมูนี่ เพิ่นจะมานอนอยู่โซนนี้นะ ก็เอาเฟียงมาปูให้เพิ่นนอนเนาะ หมูที่ผมซื้อมา แต่ว่าหมูน้อยตอนซื้อมาน้ำหนักอยู่ประมาณสัก 5 กิโล ซึ่งตอนนี้น้ำหนักอยู่ประมาณเกือบ 20 โลแล้ว มาเลี้ยงอยู่สักพักแล้วเนี่ย ชื่อว่าเจ้าน้องข้าวโพด พอดีอยู่ในสวนปาล์มนั่น บ่มีไฟพี่น้อง เนื่องจากไกลบ้าน อนาคตก็จะขอไฟเกษตรเพิ่นลง เจ้าน้องข้าวโพดเป็นหมูที่ค่อนข้างจะเลี้ยงง่าย คุ้น นอน ก็กองเฟียง คุ้น เลี้ยงง่าย ก็มีแหน่อยู่ยุง ก็สิจุดยากันยุงให้ แล้วก็ก่อไฟ น้องข้าวโพดตอนนี้น้ำหนักโตก็ โห เรียกว่าโตวันโตคืน กับคันให้เดาก็ประมาณ 15 โลพี่น้อง เลี้ยงอยู่ประมาณอาทิตย์หนึ่งนี่ล่ะ โตวันโตคืน ตอนนี้เปลี่ยนอาหาร เปลี่ยนอาหารเป็นเบอร์ 2 อาหารเบอร์ 1 ให้กินเบิด บ่ฮอด 10 โลดอก ให้กินประมาณ 8 โล เลี้ยงมาอาทิตย์หนึ่ง ตอนนี้น้ำหนักตัวนี่เริ่ม นี่ครับ ผมว่า ไหล่ใหญ่ ไหล่กว้าง เหมาะกับการเก็บไว้เป็นแม่พันธุ์ในอนาคต อันนี้คือจุดเริ่มต้นในการเลี้ยงหมูขาวของผมนะ เกษตรพาเพลินก็ศึกษาเรียนรู้ไป เลี้ยงทั้งหมูดำหมูขาว เจ้าน้องข้าวโพดนี่ก็แสนง่อน เลี้ยงง่าย คุ้น ปกติหมูทั่วไปนี่ เพิ่นจะบ่ให้จับง่ายๆ ดอกเด้อ อันนี้มื้อแรก โอ้ แคะขนาด มื้อที่สองมานี่ เอาอาหารมาให้แล่นนำเจ้าของเลย ตอนนี้อ้วนสมบูรณ์ พี่น้อง อันนี้ก็บ่ได้บอกว่าดีที่สุดหรือดีกว่าไผนะ เพียงมาอัปเดตให้เบิ่งให้ฟัง นี่ความน่ารักของเพิ่น คุ้น เป็นแม่หมูน้อยนะ ที่ผมจะเลี้ยงไว้พัฒนาสายพันธุ์ในอนาคต แม่นี่มีเต้าอยู่ 16 เต้าพี่น้อง 16 เต้านะ ถ้าผมจำบ่ผิด เดี๋ยวมื้ออื่นน่าจะอัปเดต เต้านมตอนนี้มันมืดเนาะ เดี๋ยวจะนับให้เบิ่งว่า 16 หรือ 18 นี่ละ แถวละแปด เออ 16 พี่น้อง เป็นอิหยังที่หาได้ยากมาก ส่วนหลาย 14 เด้อ แต่แม่นี่ 16 เต้า แถวละแปด อันนี้ตอนไปซื้อเพิ่นก็ เพิ่นบอกว่า 14 เพิ่นอาจจะเบิ่งบ่ชัดละ ผมมานับเบิ่งแท้ๆ ตอนนี้มัน 18 ซึ่งเป็นอิหยังที่หาได้ยาก เป็นมือใหม่เนาะพี่น้อง เกษตรพาเพลิน ผมก็บ่มีความรู้หยังหลายเรื่องเลี้ยงหมู เพียงแต่ว่าค่อยพัฒนาเรียนรู้ต่อไป ซึ่งเจ้าน้องข้าวโพดนี่ใหญ่ไว โตวันโตคืนเลยทีเดียว เป็นหยังถึงตั้งชื่อว่าน้องข้าวโพด ก็คือ หาข้าวโพดเดี้ยล่ะพี่น้องเอ้ย ไปขาย ได้เงินอยู่ 1,500 ก็เลยซื้อหมูมาเลี้ยง หาข้าวโพดเดี้ยเพิ่น ก็ไคกว่าเอาไปเฮ็ดอย่างอื่นนะ ผมคิดว่า เอามาไว้เฮ็ดแม่พันธุ์ ก็เลยตั้งชื่อให้ว่าเป็นน้องข้าวโพด ซึ่งเป็นเงินที่ขายจาก ขายข้าวโพดเดี้ย ได้เงินมาก็ซื้อเขาเจ้ามาโตละ 13 ใบแดง เพิ่นให้หัวอาหารมา 15 โล ตอนนี้อาหารบ่ทันได้เบิด แต่ว่าก็จะให้เปลี่ยนเป็นเบอร์ 2 ไปเลย ให้กินผสมกันไป เพราะว่าเราจะเปลี่ยนอาหารกะทันหัน ย้านมันมีผลกระทบอะนะ ก็เลยผสม แต่ว่าเบอร์ 1 กับเบอร์ 2 ให้กินอย่างละครึ่ง นี่เบิ่งไล่นี่พี่น้อง ไล่ใหญ่ ไล่ใหญ่ ลุกด้วย น้องพวกลุกด้วย ลุกโชว์เอฟซีหน่อยดิ เพิ่นมักอ้อนเด้พี่น้อง มียุงอยู่เด้ เดี๋ยวสิจุดยากันยุงให้ ก็ประมาณนี้นะ สำหรับมื้อนี้คืนนี้ ผมเกษตรพาเพลินพี่น้อง จั่งใดฝากกดไลค์กดแชร์ กดคอมเมนต์เพื่อเป็นขวัญกำลังใจ หรือผู้ใดมีแนวคิดดีๆ มีความคิดเห็นแตกต่าง ก็สามารถคอมเมนต์เพื่อแลกเปลี่ยนความรู้ได้นะ สำหรับวันนี้ขอให้ทุกท่านโชคดี คิดสิ่งใดสมใจปรารถนานะ สำหรับผู้ที่รับชมคลิปจนจบนะ มื้อนี้ขอให้ทุกท่านอยู่ดีมีแฮงนะ บ๊ายบาย สวัสดีครับผม